real life mizoram khir tu te chibai vek ule tunjuma hian hei kabula hian quality fish nei tu te happy no te le pilin dai ten chua quality fish tu kan she cheu to oma mizotena archo kan sia ta chuanin a thaberanga kan ngai japfa archo zwar tu te kha ania ti chuan anni hian japfa arsa atanga siam frozen foods ti sang sang tuna hianin an nei nuala he hi an mani ku chua kan ya mizote zinga chuan ama sabeli a om chun poti la kan soi sual om love a tuna an thil siam chua ti sang sang te tun chu ma hian ron soi na hun kan nei dona eng eng nge he japfa arsa atang hian an lo siam chua ti te le eng nge japfa arsa kher an lak na chan te khamia tang kher an siam chua na chan te kha kan soi dona ni a ki tu te nin lo hlo pui ngai kan be se ni ole he veneng kom na hun chatak mai min te ka wangin kan lo ma he mizorama ma saber le a om chun ani turin jaffa arsa atangin frozen foods ti sang sang in siam chua ka ni a ti cha enge jaffa ar to arsa kha a chabik ni i ar to in zuar tela jaffa ar to a kha in ne yanang mani quality feature khianin chu chu enge a chabik na i kha ar atanga siam chua thil ti sang sang siam tur khan enge jaffa ar to a khel in hanti na chanvel e khatilai chawa khamin shil theyem ya jaffa ar to hi ama sahan uya life ahan kan ron soi to thawa atang pui chu ma se kan soi le thawa jafar cho hi ar cho dang ne na in ang lau na hi tam ko me he mani pokhen chi sang sang kan zwar mo jafar cho chu ni lau ki chuan adang lambik lu tu ka vitamin hi a content chabi ka he supplement hi chuan i chemical om me lau ta chemical la om lawa organic la ngani ta chot kha mi ar te kha an chang dua em tir na na e ar za hian ke ji thum ting turin vulta ilang kha ta kham bek nga vel khan e a in thaw ni e em tir na ar cho dang bek som pathum an pe khan ke ji thum lo ting ta se jafa ar cho chuan bek riat vel an pe khan ting ta ti na ni chu a bek mal la nga chuan ar cho dang ar cho ta tang ta mase apek chung rei lawa chuan apiria ta rei law meo kha chuan an ei klema an chhan kha cha tho bok sia chu wang chuan in jafar cho kha lok zo ka ni chu a to zo ka mase a lok zo ka ni chu chuan asa hi a tui bi lu tuk ta tuna po hian jafar sa chau kan la na chan chu ar chu dang dam tak khe kan zuar thawa mase jafar cho ei chau kan pek na chan kan lak le le na chan chu an sa hi tui bi lu tuk ta thau chia pai lo bi ho ka mo chu chu kan lak le le na chan ni ta mo ani jang khatlem lai deu khanin e jafa duplicate e mizoram aron lutti anga e baina neu neu kha in tok ta enge tuna heng kha kha e indin mun kha min shil le thayem e duplicate ta kha ala omem mizoram hian he hi man fak hi chu ala om lawa ma se duplicate hi chu ala omem o chu kan te hi kan la confirm cha lo mo a duplicate hi chu ala om mai thaya mania kan man po kha vok cho kan han pe tira e pai to pa ya vo zo na poi la wang an tia an han la ma se ape tu te kha ni na ron complain le thaw ni vok tan kha ni kan vok ke zeng ti te enge nge moni kan vok wa cha lau ten tia a ape tu te po kha ni i chan ti lau kha ni wk ta kha o chu chu tu na ya ni i ala o mem tho mi chu re amo kha ni kan man chang kha tho mi chu re lu tu ka ma se khoi khoi moni la chuan la o mem o chu kan tia a re mak ti chong kan le soi thailo ani tak chu ni e hetang hi thil tha hi duplicate hi an lo ti chuak ve zung zung a in bum na e kha kha mi in thil tu te po in lo film khur kan du em ma e quality fi cha hian duplicate a om ve ngai lawa an ni hne na changa i le tu original dik tak ani ti kha e kan han soi tel du bo kan ni tuna frozen food quality enterprise ten in siam chua tu la hian jafa ar khel kha in la let le ta ni chu tilaya in lak let le dana chuanin imi pui te hian a le lama chu in bum ve thai ania i jafa ar cho chau kan pe ti in in hne na e run shal le kha um thai ani tin tuna jafa ar
สาอาร์โจเจ้าเปียร์ฮีลักตัวฮิดูขบินหมวยมติเตค่ะอิมินฮันชันสักเดลโลโลละโอ้ตัวน่ะตักฮิจวนกันดูทุสามอังตักยันอัลักเลตตัวฮีกันมูลวัตุนได้ตักจวนกันลักเลตเลดานะฮิจวนเรจิสกันเรจิสต์รัมโบจวนกันเรจิสต์รัฐเฮงกันวิลล่าอันอาร์โจลักเตกันเจียกกันรีคอร์ดเจค่ะคัตเจนขาดอันอาร์เนี่ยมิลิมติเตนักินาเดวาเพจข้ามีวิลท็อปตัวราคาอิสระกันตุ้มตาอันจะเป็นค่าดิ้งเงี้ยมติค่ะข้ามีค่ะวิลาข้ามีเราเอ็นกอลตัวราคาอิสระกันตุ้มนี่จู่เงี้ยอาร์ทรงๆนั่นแหละเราค่ะอาจารย์จู่เห็นมีจับฟ้าอาร์จู่เอบีก็ฮีท้าวเชียนไปแล้วว่าเห็นที่เส้นสาวสุนทรติดตาหน้าเด็กันเงี้ยอภัยเราบีกลุ่มตุ้มตาอาชาบีกันติดตรงเงี้ยจวนอาศัยอัติหลังอังเฮียนอมตาสัจยาเลยที่เขาเราอัพเมลโมยาอัทางเราบิกบกอาสาฮิอาริมนาเราลุตุกันเนี่ยมันเนี่ยกันเชฟินาสวยังคันเรื่องนี้อาสาคอยไม่ละอาสาริมกันนำเราอามักลุตุกติยาคติยังเดียวกันตาอันนี้ปุ๊กฮะตัวนักเซฟีกันสวยลูกงาคุตาอีเฟสตาร์โฮเทลอาเตปโอชนาอาเตปโอเอ็กซ์เพรียร์สกุมส่งจังเราในตอนตาอาร์สัยงคอยนี่สะดุดตกตาเหตุยังเอ็มอาร์สัตยังมีกันคอยงานเนี่ยเราไวรามากว่านติตานี่อาจารย์จุนิเล่กันคอยปนกันกัดปนอาร์สัยงเชียงข้ากันน้ำเนี่ยเราเตะจะฟ้าสาขาจู่ทางเราพี่ก็อาร์สัยดูตัวเราคุ้มตั้มตะกี้ตัวเราที่เขาปกคันอันนั้นเอเลพัชินอาสาขาตุยันตีจุมีวังเจ้าว่าจะฟ้าอาจจะเอบิกสาขาละเลียดกันนี่ตามโอ้จวนมินบุ้มเหล่านั้นที่เวียงเรจิสเตอร์ข้ากันติดตากันเรจิสเตอร์ติดตาเจ้ากันละเลียดเอ๋จุจุยิ่งข้ามีอาร์วูลดูอาคาเหล่าอมตาเสียยิ่งเงี้ยจะฟ้าอาร์สาเจ้าอาร์จวเจ้าเป็ดตัววูลดูข้าเหล่าอมตาเสียนังมันนี่เนี่ยนั่งกำลังอันวันอินเรจิสเตอร์ละงาที่จวนนี่อาร์ค่ะอันวูลซอมอันวูลไทยดีนานี่โมอ๋ออันนี้โมตัวนี้ให้กันมาร์เก็ตที่อัสลัมปังกันมาร์เก็ตที่ให้กันกันเวดวนจนเจ้าวะเอ็งเจ้าเนี่ยกันลากเท่านั้นมีสงสงเห็นเราบุษเซกันเลี้ยงเราได้เจ้าอ๋อมาเซอัตเฮจินจินาตัวลากกันตุ้มไอ้เรจิสเตอร์ที่เนี่ยเราจังตัวละเที่ยงอันละลากเลี้ยงกันตุ้มจู่ๆตัวนี้ตัวนั้นตักให้ตัวกันดูขบกันหมดแล้วเนี่ยกันสวยชาวเจ้าละก็คลายคานินยังเงาตันเงี้ยยังจะฟ้าอาร์จูเอเจ้าจูอันลากเลียดดีเตะเองเงี้ยอันเสียมชัวดีเตะค่ะยังกันสวยชุนซมเจ้าโดนะยังตัวจวนินตัวนั้นเฮียนินยังมิจาวรามายังให้ frozen food กันที่เขาฮิพายจังเงี้ยนั่นลุดนะเซมเอ็มันยังที่อเมริกาที่อัตโนมบุกตาเฮติลายเฮียนเองเงี้ยติลายเฮียนินยังฟรอสเซนฟู้ดอินเลวเซียมชัวเวนะชานะฮีพายจังเลวลุตั้มตักกันเลวมุโตซีอายังเฮติลายอินจิรัวขมิ้นชิลเลทเฮียมโอเฮลายเฮกันจิรัวมาสบายละจวนยังกันอาร์จวนฮันเปียจูจับฟัดโซจูฮันเปียอันอาร์สาขาตุยนายเทียเซียจวนบาซาร์ราเตนฮันเปตาอาเชชังจวนจับฟัดโซจูอันเลวดูลุตุกตาอเมริกาจูยังเองเนี่ยอาร์สาขาเราหนุนไล่เตะเราอมตานี่ขณะที่มันพร้อมเตะนั้นเราลากเลือดสักตาจวนอัดบริษัทพวกขันเป็ดชะเลาชื่อนี่ตั้งตักจุนเฟล่ามาเสดตั้งตักจุนอันเฟล่าวะอันอาร์สาลากนัดเตะโวยจูฟ้ามาเสาเมียนจังอันลากค่ะบริษัทเต็มบัดตันสักค่ะค่ะอันนี้อินอาร์นลากเลยอ่ะขณะที่ไอ้ส่วนนั้นมันขันนี่ตามโม่ฮันนี่ลากกว่าเลยซุ่งซุ่งนักขันเราในตัวชิ้นเรานี่ขณะที่วางคำfrozen food ที่เสียมิละจวน frozen meat ที่เสียมิละจะฟ้าอาร์ตุเปอาร์สาหิละเลติลาสาที่ยังหิมเดียเสียจวนฟาร์มเมอร์สเตกันโปรโมทไทยนตุรันยังอาทิอินกันที่จวนขลายข้างก็สวยดูจู่ไว้เขาบอกแค่มีร้อนเบลเลนฟาร์มเลียนยามเกี่ยมันนี่กันเสียมังอาจะฟ้าอาร์ตุกันเปียงกันเนนจึงอินลาอุลากันสับลายังเจอมีร้อนตีมาเซมิเจ้าตักินจู่จู่กันดูละวะมีเจ้าฟาร์มสติกาโปรโมทเวกันดูนะจุ่มกันเองอันนี้จวนฟอร์จันดังเนี่ยจวนกันนี่นางเราลุตุกาเอพียงเห็นเชต้าอาจารย์จู่มีดังวสุยเชิดว่าข้าอันวามจวงเราว่ามาเซเราเชติยามเซ
พายจะงรนกันสุดเลยตักตักเตะคงอาเราทางเราเที่ยววะทิ้งก็สวยตัวอังคารจะฟัดจ่อยแค่รันนี่ละวะไอโซลาปุ๊บจะฟัดจ่อยเราขัดจู่อันซาข้าอีหลังจวงเราจู่จู่คงอาละเพจจนอะเริ่มเริ่มจะเปย์ค่ะอันเรานี่ตาจังกันคงอะไรตักเตะเราทางเวเราเที่ยววะข้างอังคารกันส่งบอลดันจะไปหลังเราตาแกนี่จู่อัธรลามะจวนอาชีพฐานนักเคมีกันละค่ะกันมองเวเมียเราตาอย่างมาเห็นจวนฟูดกันละค่ะกันเต็มเราบุกตาจู่วันจวนชิเซน่าตาหันอาชีพอาหารจีนบิ๊กลุ้นตัวกันอยู่จู่ที่จวนนี้คุณภาพฟีเจอร์ขั้นอาร์ตเลยอาร์ตโซฮาวค่ะอินจวนตาจวนตัวนั้นจวนคุณภาพเอ็นเตอร์ไพรส์ค่ะอันนี้ตาจวนคุณภาพเอ็นเตอร์ไพรส์จวนนี้ฟรีเซนฟู้ดกันที่อังกฤษค่ะที่อังกฤษอินเซียมตาจู่ตาจวนนี้ตัวนั้นเองเองเนี่ยอินในตัวเลยเทไม่เดียวตัวเอ็มขมิ้นขั้นฟรีเซนฟู้ดอินเซียมชัวตัวขั้นนี้มิจฉาเรามาเสบระตามFrozen food quality enterprise Tetsuan Jaffa are certain chisang-chang item Vinya hiyan kan siyem chua ka Chuan aro le ready to eat in Ay turin Vinya hiyan kan sop chua ka ni Chuan aro kan siyem mau hi Kanan ta langa hai breasti Atik lang aro tel miya lau Ania Chuan alalipop ataki heta tangalap.อารมณ์มาลินละมาเสียมไทยไม่ตัวรังชีชวนินให้อบบอันนี้อ่ะตัวนายเกจิขัดไปกันให้ชวนเกจิถึงเหล่ากรรมจะมีสมาแต่ละจังเวทปนออกมาชวนอาทิเลอาทิยาลอาทิเลอาทิยาลกันในเตลบก้าอาลูเล็กเกตเต้ขึ้นไฟซาไปกินกันไหนพวกนี้ชวนให้เฮอร์โรกันไหนหูฉันขัดเต้อันนี้อ่ะชวนอะไรที่จะอิดอินละมาไรเราเต้หันส่วนสวะหันส่วนสกัดเต้ละหันทักสกัดโมหันส่วนสกัดอังจีตุรกันไหนเตลบก้าชวนจะชูให้บัตรชิคเก้นอัดเรวีเล่อาซาตันดูร์กริลซาตัวไหนนะชวนให้เราออกมาให้มินิทงาเล็กหันชวงอ่ะมานี่อินละมาเฮมีอักเรวีเลยอาซาจอบปลาหันชวนฟินคามมินิงาเล็กชูงินไอ้งาไม่ไถตัวละดวนชวนนี่ชวนนินชิคเก้นลาลิปปให้ปุ๊บเทลซาอ่ะเทลซาโอเวอร์ลุตก็ง่ายเลยว่าเทลสัตว์อ้วนตัวคามเรย์เหลวแต่มินิงาเวล็กหันชวนเลยคาดินไอ้เมย์เลยไถงาเลยนี่ตาอ่ะชวนอินเดียนไอเทมาเฮียมเรวีไอเทมาเฮียมชิ้นนี้กันเนี่ยบัตเตอร์ชิคเก้นเลยchicken curry masala ang chi kha kan na ya spicy hei chu chu tiu chu butter chicken ang chia thau hian a gravy le a piece a kal kop nga la hei hi ei rei lo te min nga le chuana ei khan mai thai chi ani bokani chuan meatball le sausage po a thak lo spicy le win no pang te pan ei thai tura duan chuani rei lo te han thak cha wa ei khan mai thai turin hei to ready to eatอ่างาเสียมด้วยกันนี่ชวนชิคเก้นติก้าเล่ชิคเก้นชิคเก็บบับฮีเทลซาอาเรื่องเต้าชวนนะไอ้งาเล่ไม่ไทยตัวละดวนชวนนี่บอกแค่กันเสียมชวนเที่ยงพายเรามาจังอ่ะรุนกัลทะเลตักตักอ่างานี่เวลวะวอยน่าเฟสกันเสียมชวนนัดตัวกับเขาชวนไทยไม่ตุรินกันรัวมันทีนะทิ้นเคมีกัลเตลเล่ดำหน่อยมังอาเจียเล่ฟูดก็ละรังชีแต่มันอันนี้เราวางเงี้ยสิเซลล่าตันอาหิมตีฮีก็ใช้เตลดูนี่ชวนตัวกันมูลและตัวจูให้ฮิซอสเดียสไปซี่ซอสเล่กรีนแรดแอนด์บัตเตอร์แครีซอสชวนให้มีเงี้ยนักลพุยตัวจูชิคเก้นติก้าเล่ชิคเก้นดรัมสติกชวนให้ยานักลพุยทายาชวนอินเดียนแครีสไปซี่ซอชิคเก้นแครีสไปซี่ชวนเทียตาเฮียมบัตเตอร์ชิคเก้นกันไหนเลยอะและสไปซี่และครีมี่ชวนซอสเซสเฮียบักอาเฮียมจัฟฟาอาร์ซาตังอาซิยมอารอเล่เรดี้ทูอีทและชอบชวนเรากันแล้วไหนนัวล่ะนี่
โอ้ตัวน่ะเฮียนินอภิคินฟรอเซนฟูชันที่เฮียนินที่ช่างช่างอีอาสาปุ่นที่ช่างช่างให้เอ็มเราบงซาเต้บกซาเต้อาร์ซาเต้ขัดยังขรุนติกิมเวกันตัวมาเซตัวน่ะอภิคจวนอีเกมานี่คุณภาพฟิตส์ละมาอีกันคัสตอมเออร์เต้อีโปรโมทนั้นอีขัดคำยัดตันคันอีเองเราชิคเก้นบีกับจัฟฟ้าจัฟฟ้าชิคเก้นบีกันนี่จู่ขามีมังอากันเที่ยวเสียงชัวเทช่างช่างเอ็นเตียนันโซเซจเต้เคบับสเต้จวนซิกเคบับสติเต้มีดบอลสติอังเริงเขาเรดี้ชูอีจวนินมีดังไวรัมจังปัวอันนั้นเองไงเราการีบัตเตอร์ชิคเก้นการีที่เขาเรดี้ชูอีเทอินเชียทำดันตัวจวนอักอีตัวนี้สังหารชุนเต้เก่งเนาะขัดกันวันเลยเรียวเดี๋ยว5 minutes เวลากันว่า8เฮ้ยขัดยังเรียดีจุ่มมีดอังคารบัตเตอร์ชิคเก้นการีเดี๋ยว spicy ชิคเก้นการีที่พวกข้าอคุมโบอินกันเสียมาซูเฮาซูกันเลยกลางปีนั้นจนรู้กันต่อมบุกะเฮ้ยอบอบพลังติดเดี๋ยวทิ้งลังอ่ะทิ้งลังจู่ๆ quality enterprise หุ่นทาระเจ้าเห็นเลยทีนั่นเราอมเงี้ยเองเงี้ยหุ่นดังอ่ะเลยน่าอุลสมาร์ทที่ชอบช่วยในตัวเองจู่ๆหุ่นดังอ่ะเฮียนินไอ้โจ้เฮมีขบุชุ่มวิกาเฮียนินมิสรันเฮาที่เนี่ยนะจันกบกันตัวมามิสรันเฮาที่ deliver ในตัวสาอันนี้อ่ะอันนี้เฮียนอ่ะ market ที่ไวปุ่ยตบอันตัวมาจู่ๆการินปุ่ยต้นโดนะอันมานี่พ่อเฮมมาโมนะกันเนี่ยนะเอ็มเอ็มอ่ะให้เทคโนโลยีอังาเตอินเนี่ยมิโซรามาเฮนจังไกตัมตักเลมิโซรามอินเตอร์พรีเนอร์จอยซัมตัวอันนี้อะวางกันดูอ่ะอีสุวังจะอันมานี่ปนมินดูอ่ะเลยจันการินไตตับโดนะไอโซ่เขาช่วงบีคิดจะอันมานี่เนี่ยนี่ก็ลังฮะจวนดิสทริบิวเตอร์เฮียนดิสทริบิวเตอร์ตัวอัชชาอังากันไงค่ะตัวน่ะregistration ติดอันโอ้มังค่ะตาข้านี่อันชัดชัดดันตัวเรื่อยๆแต่ market ตัวเรื่อยๆแต่อาจจะมีกันละอัง district ที่น่ะประกาศเช่ากันละอังค่ะชุดตัวนั้นรับมันนั่นแหละกับพิมพ์เมฆเจ้าเลยนี่พิมพ์เมฆกันเนี่ยไอ้โซ่จากที่ตัวนั้นจนกันละ cover ไทยรีแล้วdistributor นี่ดูก็จนดีน่าละเสียงไทยดีน่าเนี่ยจ้าพอยมอคบไม่เนี่ย district ช่างช่างให้ distributor ตัวแต่ไอ้โซ่ละพอละเนียงจู่ขัดยังตัวขัดดูอินอมจวนอินquality enterprise ในตัวที่หินดักปวดเทียงอันนี้ที่ข้ากันสวยดูบุกกำพิงฮีเลดินเลียนันเนี่ยมาดินาทีมีกอบเชน่าตัวนายฮียนมิสรานะ CEO อินกอบเมกะอินแฟมการ์ตาฮียน managing directorSales and marketing le procurement kan imek boka hey when kan quality enterprise ten til kan ramalo mai ni lo anon ti chuak thar tu ra hi a phuram halo mom ka ti mm na ya entrepreneurship kan rama ala chho mek zela kan thalai ka thalai puita point he lam pang kong he ron hoi zela lo mom ka ti khom na yaการอันสอยทรีน่าองค์ประกอบนิสิตพีเอคอนอเมกทริเวอร์รัมมาโซน่าหนุ่มป่วยโมเอ็มเอ็มอันนี้อ่ะป่วยโมเบอร์กันที่ไทยเฮลังการรัมมาองค์ประกอบนิสิตเป็นมาอาโซน่าเจลที่นั่นตัวนี้ควอลิตี้เอ็นเตอร์ไพรส์เต็มที่ถ้าจะตักไหมมีดโปรเซสซิ่งควอลิตี้เอ็นเตอร์ไพรส์ที่มีเงินสาเทียงพิมตักไหมไอ้ที่ไม่ตัวเตะฟรอสเซนฟู้ดอังเต็มอันนั้นชอบชัวก้าเรามองคบแม่การรัมมาให้มาสอนนะเราพูดตักนี้อินกับเสียทินทีแรกเราเห็นการทลายพูดแต่พอให้นำปังคงองค์ประกอบนิสิตคงให้รอนโซ่เองไงการรับมาที่ชาติรอนให้ชัวก้าการรับมีน้ำมาสอนเทนตัวรินในตัวนะเตเซงเทโต้รอนโซ่เจ้าตัวรินกันสมหาลพกันเนี่ยส่วนคุณภาพเอ็นเตอร์ไพรส์ที่เห็นเฮียนินให้ตัวนับพยานวิสันอังกันถกเข้าโดนะsales and marketing นำปังอาเฮียนไทยโต๊ะปันสัวปุยโดนะอันนี้ที่ติดตักตักตัวรันนี่ติดกันเสียทีนอันที่ตีเมฆตัวน่ะอันเว้นจระเข้ prospect ตักไหมทุยตักเทนไทยมาส่งเซลไทยช่างเซลเทนติดกันเสียดับวางเงินกันพูดปุยเอ็มเอ็มเนี่ยไอ้แค่นี้มิสรันเตียนินมิโซรามาซุ่มดองจังอาจวงกันทอปุยอ่ะบิ๊กตักินมิโซรามซุ่มไม่บากะมิโซรามปอน international level เข้มปัวกัลไทยตัวซุ่มดองให้อันบิสเนสเตกันไกด์ปุยา
จุดยังชวนหวานซ้อนไทยนะตัวรินอมเจนตะกินรวมมันแต่กันเสียงปุ้ยทรีนะจุมินจุมิจุดที่แม็กไลชวนนี่ให้รินเหล่าเดวินคุณภาพแต่ price แต่จุดยังอังตักไหมอันนั้นชอบชวนไทยตัวรินกันล้มตักเสียตาไทยตบชวนปุ้ยตัวรินแกนี่ลำโพกันอินบัวเสียเนี่ยที่ชวนนี่ชิลตูเต็นกันเช็ดตัวละกันดูจู่ให้จะฟ้า frozen food ค่ะอันเสียมชัวอันนี้ถ้าทาร่าเมมเอมาที่ชวนนี่ในจินันสวยตากันค่ะนี่เอไม่ไทยมินิทนี่ทุ่มเตลซาท่ากับเอไม่ไทยอังจีนู้ปังเตปวยน่าอันเอไทยขัดยังช่างช่างค่ะตัวนายมเลยตัวอมตัวนี้ที่ค่ะกันสวยหลังเลยดูนี่ที่ชวนนี่ให้ frozen food เสียมตัวที่นี่ license ที่หินอินเนวีในการิงาข้ามีไลเซนส์ในตัวเลยเฮฟเฟอร์เซนฟูดซิมชวักตัวเฮียซิมตัวเฮียนินอย่ากงอับไว้ท่าเก็บอาหารท่าเวมเองแต่เงี้ยอินไว้ปุยไล่แต่ค่ะมันชิลเลทเฮมฟูดไลเซนส์ที่กันไหนมั่วจ้าเฮลดิปาร์ตเมนต์ลำปางเฮมินเอ็นดิกสักเวก้ามุนาเตนนกลากันซาเตปกเฮมิกลาโอเมมจ้าแอนติไบติกส์โอเมมติดเต้ถ้าสงสุขค่ะการขัดสูงค่ะเลเบอร์จูยันดาจ้ากันสักหอยไล่เงี้ยกันสักหอยไล่แกมันสลังจับฟ้าจ้าเงี้ยจู่จู่อันเตี้ยสาหิมเวก้าอันนี้พออินฟูดไลเซนส์เป็นเปียอันมุนาปนนนกลาจ้ามุนผู้พูดมั่วเฮียผู้สมัติกันเฮลดิปะกันเฮลดิเรกตัวเตปโปอันหลบเอ็มมันผู้เอ็มมาขัดยาสัตยังลิมมิซาโอรามินากันฮันเอทัยตัวตุรเตสัชเชียติเชียจียงเงี้ยนี่อัธินเดียนติเตขัดยาอังเราอุ้มเวลาเชียจียงเงี้ยมิซาโอรามินกันฮันมุตุค่ะอันหลบเวลุตุมินผู้พูดลุตุกันฟูดไลเซนส์เตปโปกันในครับจอนอับวายปุ้ยนักกองชิมใช่ไหมจอนนี่กันบวายปุ้ยเร่เวล็อกดาวน์เต็มในชาวเนนกันตุ่มอังอินมากันจะจักเทียวอับวายปุ้ยน่ะอาฮันทิลฮิรินอาฮันอาอุลซัมเลมแล้วว่าน่ะอัสรังอัปเกจิมเอ็นเราที่นั่นริมว่าตาพอยันกูฮัตตีที่กันสุขลาเมนูเฟคเจอร์นายเบราเต้ไอ้ซุ่มยาวงกูเจอตาโอมันตีกูฮัตตีอาโอมันตีกันสุดโอระอัสยามชวนน้ำมันที่ข้างกันสุกัลมาเซไมโครนให้มีอีฟู้ดเกรดอันที่บิดตาขัดอังคาอุ้มเวงไอเราเนี่ยชุดคู่ตาเจนไอรังปังคอมพานีแมนูแฟคเจอร์ขันอาอุ้มมาอาโรลินอาอุ้มมาจวนเองเกมันนี่นะพอชค่ะกันเสียมจบเลยอ่ะน่าที่อินดัสทรีว่ากันยี่ฟังนี่อีดีพาร์ตเมนต์ที่น่าขันที่ไม่ยังอีโอเป็ดตัวขามีเองเราอ่ะขันดีพาร์ตเมนต์ที่นี่ฮันอาอุ้มเวงไงอ่ะนักกินอะไรแม่นรอนสันเดียวเพจจวนเองอาไว้ทางโดนตบประตูในจอกันและอินเอจัสเทียอีเองเงี้ยอีซาซาฟเคลมเตียอินจอนินอีอัปรินนั่นเองว่าตาโปมิซาอุระมังอาเตียดูอินคิลลากะหันเลยนะตัวร้องแล้วว่าพายลำดูร์เจลังไงอะพายาพวกคันสเต็กประคัดเจ้าอันนี้แล้วจะมิสเต็กจะน่าอมติเดียวแค่ไหนอะให้กันฟอร์เซนแพ็กกิ้งนะอันนี้แพ็กกิ้งให้กันอุลุกเอ็มอะจนไออัสรางอะพอฮานินไอฟิล์มโรลไมโครนfood grade big kan mang ta mun da nga tia frozen an zor chen khathi chu sarang pa nga ya pekani ta a khami kha hisel na ta na him lo heng hi chu food grade tur a siam bi kan ya nakina kan ron tilang le zelanga keima ni ngeina kan siama keima ni ngeina kan sil vek an ya an the camp packing ati hianin air a chua ka bawra kha a chua ve ka ta khan bacteria om theilawa chu rang chuan a packing te hi sa khai kan ne wangin apoi mo zia te kan training chua ka uluk taka packing po hi ni kan ni ti kha kan sai tel du bo ka tuna han a erin pai chua ka kan hi alan dan kha lo ni ta ni kan sai zau le lo ka nga I am a price a hian e vaira ma chuanin thil eng kim sarang te hei ai tuna apek na ang chi te chuanin e aprin na tur te hi mun de muna om ve kan ye chuan asa hi athlom bu tu ka tiam ja far lo ni lo bok ne e ar no te te khat san ni lek lek an vul ke ji khat ke ji ni pot lu thu chung ngai lo ni chu vairam ar chu khat ti ang อันฟรอเซนเนี่ยเขาจนไอ้หนังไทยเราก็นี่จู่จะเปลี่ยนงวดอ่ะพวก
นี่เสียนี่เอขัดลายขัดจูเฮติลายมิเจ้าเต็กันเสียมกันทิลเสียมชัวเวลียวเลียววันนี้กันยินหลุดสักเทียมอภัยมัวไอ้ทิ้งขัดลายอันโปรดักอันเสียมชัวดานาเต็กขัดยังอังช่างช่างพวกข้ากันมาสวยชาวเซลตัวง่ายละที่จวนินจะฟ้าอาร์จูไอ้เต็กขัดอัธยังลิมบีกันอาชิเซลบีกันติริงวัตานีข้าข้ามีตั้มตะขัดอันเหล่าเชื่อเหล่าเทียนีเองทิ้งเงาข้าฟัวเซนข้านังมานี้เสียมชัวข้าอัธยังลิมเลียนีที่ข้าเองทิ้งเงากันเชื่อเทียงไอ้ข้ายังไรอะคันเอ็นดิกตูชาอินเนงเงออินเอ็นดิรันดิมันเราตำตาเซอันรุ่นเอ็นดิกจัดมันนั่งเอ็มคัดที่ไรอะค่ะเอ็งแตงอินเงกัลปุยชาวอินตุ่มดันไรอะค่ะนี่ชิลเลทเฮมกันเฮลดายเลตัวที่ชอบนี่อัดให้ประตูกันนุ่มชว่างอ่ะเอ็นดิกตัวกันนุ่มเอ็นดิกเดียวเลยนะกันนุ่มกันเดียวเลยนะกันเดียวเนาะจุดยันชนอะค่ะตัวกันมีวิเรนตัวชัวชัวอะมีชิลละอินเกนี่พอยันเอ็นดิกไล่ปมกันนุ่มจินเราไล่ปมเอ็นดิกตัวเฮนดาวกันเสียขันมีตัวข้างกันอินจิ้งเนี่ยอินจิ้งเราไล่ปกันเลยเราไม่จู้จุดที่อังตัวจอมตินกันเสียคนตกตาอาศัยอาศัยเที่ยงเนี่ยเที่ยงเราไม่จู้เอ็นไม่เฮียนอัลลังอาจารย์จู้อับบนเลสเตเพย์จู้ให้อัตโออาอมที่หลังเตเพย์จู้มองหันเอ็นเฮียนอัตเที่ยงหิมหาสู้เนี่ยอาเชียบุตรมีป้าไงตอนจนอาให้เทโลอันนี้ข่าวลูกอินดัสทรีอังที่น่าฮิตจวนเองมองออดิทินในชุนตาให้โฮเทลอินดัสทรีอังอาจจะบอกว่าออดิติจุกันยิ่งเราไล่เองยิ่งเรื่องอมง่ายนี่จู่วังจวนกันสาขาที่ยังนิ่งเรื่องตัวเนี่ยเองติดไล่พวกอัตกระเทยจวนนี้เองเราฟูดไลเซนส์กันนักสวัสดิ์นี่นี่recall and data plan recall and data khamya khan I kansa akhan in engem poison telo omta se engtin ne kan recall ang kan package ka ti te thleng khan I englau kan ziak veka I chumi ani awam chuan thiam hum thokhat tur fe le chuan chan kan la ani tak chu na lom om mi zo te zinga I hetang ang ri rupu a I frozen foods kan han sam chak ve mai te hi I amma ka aro pu em em boka ti chuanin I an man ni tan po a thil poi mo deuh mi zo mi pui te a bik takin kan chan ve na tur a chu I an man in demand an hmu tam na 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 chuanin I kan ar jafa ar chu pe ho mo khatyang vul tu te khanin I shal na an hmu changa ama ro chu I เฮฟูเซนเอ็นเซียมชัวร์ฮีอาชัลเลนแล้วมาบ่อยค่ะเขาจะอินตันเฮติลัมฟาร์มเมอร์สเตียคันบ่อยนะคะอมเวทีโดนันย์คัดดิลายะอีทิลปุยมินติลายะขโมยคัดดิลายะขมินฮันสวยสักเละเทียมนี่มัวคนสวยภาษาอังกฤษนี่อามาร์เก็ตที่อาสมาร์เก็ตค่ะชัดจวนฟาร์มเมอร์สเตียคันเบกับชัดเทียนี่เนี่ยฟาร์มเมอร์สตักตันเอซอนนัดลากถึงตักตักเราดีโดนนะตรงนั้นยะอีสกัดนาทีอาฟังอ่ะมีสองส่วนกันเราถกเทียนเราว่าชะลายมีเทียมตักตักกันเราชอบเจ๊ละอันนี้ที่ปนเอซอนนัดจังกรุงโซกินนนท์และสยามเทียนโดนนี่ให้มีมาร์เก็ตที่คำตีเล่นจวนจวนเอมานี่ฮิตตัวนักน้าวินาสวยต่างคำยันเราเกลี้ยงเจ๊จวนมาถกขัดตั้มตักขัดกันมาโมโดนะตาจวนมีเจ้าเงยเจ๊ที่ลากกันตัวมันนี่กันเทียนจริงจริงละจวนมีเจ้าน้ำกันจอยการเวทีนัดตัวร่างกันด่วนนี่บุกอ่ะที่จวนมิเจ้าค่ะถกกันละขจวนค่ะตั้มตักค่ะชาลายตั้มตักเตต่างหันอินดังฟังได้เราอุ้มเวรเองอ่ะจนอาวุธโป้เดินลงมาเหตุใดอินดัสทรีถกโป้ที่กันเราอุ้มงาที่ขันอาสาลำปังมาเกิดจะชัดเจาะขจวนจุดนี้ตาเชื่อจวนที่ประคัดก็สวยเลยดูจู่เรื่องราวการเสียมาเสียมนั้นเอ็กซ์เพียร์เนสในวักเราตันตัวน่ากันฮาร์ฟเดนฮาร์ฟีอ่ะชั่นุตุกตานี่อาจารย์จู่ตัวน่ากราฟีกันที่มีคาริคัตเลยอ่ะกราฟีมิกซ์คอมโบว่ากันเป็กขี้โม่คิดที่มินิทงาเวลตัวนี้นะชวนสาวบัวก็ชอบเทนิตามุนดังอาจารย์เปิดขัดเด็กที่จะทุ่มสมงาจะลีเดินชอบตาจวนเกี่ยวกันนี่อาจารย์นินอาเป็กอันเด็กนั้นจะมีสมงาอาจารย์จะทุ่มอินการเวลเจ้าเรานิตาทำสัมเทอินคอมมิชชั่นชัดเจนสิ่งที่อาบอกเตะที่เขาเตะพอเรียลเตะเต็มที่งั้นที่การนี้เรสเตอร์เรนอ่ะอันชอบงะอันเรสเตอร์เรนเสียมตันเองบ่อยเดียวว่าที่เขาตัดเดือดจริงไงเราคันอาชาเวลุตุกขับพวกค่ะ
tichuanin tuna in thil siam dana hianin hemi frozen in han siam chhua dana hianin in sarang mante tlangpui chu in soito ta in sarang mante le ya arsa indik tu a kha in nei ta ni tichuanin nangma ni phailam atanga rongkal te aya a kan soi chhan na vek ni lo sela amaro chu hetilaya nangma ni siam chha in kut koi vel leaw la in kut chhuak vel leaw leaw ani na khanin phailam frozen rongkal te aya a chhat big na le atui nai na mo e khatang ang chi soi tur in nei a kha mina soi sak le theyem state dang changa rongkal ho hi chen khathi chu packaging thadeu company brand pa ngai ang chi te ni ta e henga te po rei tak tak om theya chemical tel te ani theya na se kema nya chon chemical tel lo food coloring tel lo anya chuanin e a chen frozen in ti ve tho saranga pek top phi an om ani chu chuti anga zwa top thei tuna bong sa te e ar sa te e enge more brep te po ni thau chu chu vaira ma changan la ta mana ke ma po khan kalo do ve nge to lockdown lai khan chuti ang in e enge a difference to ka shu chuang la wa e he a tui lo na mo ka tang ka chu ka shu chia chuang la wa ma se eng ma ai bel la wa khoi lam pang chuak nge ti pon sha la khoi chang nge la ka ka tia chuanin aizol sa ai han atlong bit ta ni chu e kezi azalina ni tain ka sha kan lei thaya chuanin khoi lai sa nge ka ta kolkata an tia chu chu kolkata sa de de helai ron thenga e a shipping na zong zong te nen zali in he tan na shal thei chuan khula ya kan eng sa nge nyang sathyang ki mo ni ti kha ka ril ro om ta mo chu chu frozen start kan lo tum bok nen khan ka ril ro a khan a om ni sal tu ka sathyang him nei hi e a lo tha ni lo changkai ni ti kha ka ril ro om ni sal le zal nge pinu te sai bel du le ne em khala ya khan mo e ke ma ni sa me lai lam lau na hi chu a i tui sai ti dom le le di ka so mar se ne le chama kan do do ya ar sa bi ka hen mo so e ne to e lau chu ai thau na chu kan soi to ta chu frozen dang nan chu a in khau lu tu ta a tui ra na hi ai nang lau lu tu ta chu ke ni chu chemical tel lau ni ba hen tharok chin ba ki chu a chat thai kan ring la ba na un tak ka kan da yan oh ye aba ki chu a chala wa ki chemical tel la wa to a cho a po yan ye ja far to chu a wa ma to a chu chu chemical la bong chu to kha un ve la wa asteroid kan ta chi ya ta ha wa kha un ve la wa han a chi a po chu ma a to dang le yan da du ta i la kan da hu in na wa ta se ja fa to chu ma sa ba ra chong je chu a ne chemical la bong chu to kha un ve la a ta da wa a cho a po a sa a po yan e ma chemical tel law le food coloring tel law a so bol law a thiang hun takada ni wang khan a che ma ma se a she se na tang khan a chapi ke ni chuma awo te chan in e phai lama he frozen local te tu e thle tu te pong gan sha chau ka ringa e a thin te chu a om ve ni tro a thial thi a ron om ve chin tem tu nai ka mule china tu nai hian in enge e r k kan ti ang chi kha tang ang te kha frozen in kha tang in nei in ka sha e kha laya in nei ho tu na i lei theya om to ho wa khamo e mi zau ten kan du zong ania r k kan ti ho phe kha chuma kha tang laya kha in tang in nei in sia ma ti laya kha mi shin le theyem e r k bi he kan ulu topamo uluk lut tokin tuilum te de la sila thiam ri ma va ava sat tu la ba sai ni ta cha en kim ma kha uluk lut tokin kan zia five ka ni chu a ko sum te po a ko sum te po ya hi cha ma ni a tu ya ke ma ni pon kan la a kan a thau i ke ma ni a ngam nge ya sia ma ni ta mo e chuanin kan sei zau le nga kan jak fa lu tuka ar ngot kan sei ya ar ngot hi ti kan tum lawa kan hun ma te la lian lawa ma se tu na chun rb ka step by step in kan kal do na rb ki kan han ti pho tanga rb ka items kan nei ang stock kan nei hun na e eng lo sa shang shang ma khan kan kal do na chun farmers ho promote ti a po khan e e kha tiang vu vu tu te bo vu te kha ai register thei thau ti kha ta sai tel du a r a r ni kha mi job fa r vu tu ten ju ngot mi lovin ni e khala ya kha chanin e
กันละมาส่งเซลตัวละไงละไทยตัวเป็นเราถวายกันละเราพิเศษเลยนะทุกบ่อาร์วีที่ฟรอสต์เนี่ยน้องไงน้องสมัยเจ้าจ้องกันดูแลตัวเองจนอาร์วีบีก็ที่ ready to eat ได้สิ่งตัวเลยอาเป็กกิ้งกันดูแลให้กันเลยละอาร์วีบีก็ที่จ้องกันอุ่นบอกว่าอะไรตัวที่คนคอมเพลนนั่นเลยก็ยิ่งละพบไหมอันมันนี่ไอ้ดูง่ายตัวรินมันนังมันนี่ปนอินไอเต็นเราไอ้เอฟฟรอสเซนไอ้เอ็นเดนันพายละมาจังเราก็จะตัวอะไรละมาอัดหินค่ะอัดเล่นปูเลยอันตันจนหลอกันเนี่ยจู่ว่าจะนังเนี่ยจนอัดหินเลี้ยงค่ะอมเทียงเราชิมชิมตาว่าเทียงเลี้ยงก็มีกระชวนดาเต็นเราตบปนถ้าฉันจู่คอมเพลนในการสาวจู่เฮลดิปันเป็นลำปัตเตอีน่าคอมมิ่งคอมเพลนที่การสาวตุกันเองให้มันชิมชิมพอเฮลกันอุลุมีนั่นเป็นคอมเพลนดาวตูรินเองกิมมีการอุลุกชิเซนาตานะชาไทยยังเบิร์ตูรินกันดูที่สามชิมชิมนี่มั้งตัวจวนนินอินสรังมันหิเฮียนที่นักสวยตากันขันพายละมาฟรอเซนโลกาลที่เฮียเช่นจูสรังสัตยาไม่ไม่กันตีอังจิมอ่ะเฮตังอ่างวนเป็กฮินยาตัวนั้นอินสรังมันหิฟู้ดโปรเซสซิ่งลำเฮมีฟู้ดไลเซนส์กันตีลำปังอ่ะอันปมทับฮีอันนี้ไงยี่ขัดตีลายขัดตินยี่อากาศติงลำปังซงๆขัดเฮตไลมุนอินคอยเวกนิ่งกันเราเชื่อบอกอ่ะขัดไลสรังอ่ะอินควอลิตี้อินปุ๊กอ่ะมันชิลเลเทียมกันสรังอ่ะขันโมฟิล์มรัวลันติบิตาจะ3 layers นี่ตาไมโครนเนี่ยไมโครนฟู้ดเกรดอันติบิตเคอร์คุณตาเองเราไวรัมาอินดัสทรีเลียนในปนให้ตัวน่าแบรนด์ชาตักตักที่ชวนเองฟู้ดเกรดชวนมันเท่าสุกเริงอ่ะมาเสกเขาอามาปนเกมาปนกับเราดูตัวคติเขาอสารนเคร่งให้ตามเจ้าเรามาอันเป็ดจะเผาให้ฟู้ดเกรดอันนี้กริงเราคุณไล่ก็ฮัตที่เวลามีแพ็กเกจนั้นละกันนี่กันก็ฮัตที่แมนูแฟคเจอร์อะแต่กันสุขละมาเซฟู้ดเกรดที่กันคือเราเลวจู่บางจวนซาวด์อินเดียละมาจวนกันเดลูอินแพ็กนั้นสร้างพอฮีชิเซนาตานะฮิมโตกับอินไงเละกันไงนี่เราอินกัฟเมนต์อัพพรูฟนี่ตาเฮ็ดยังจะมองตัวเราอ่ะที่จะแต่งเนี่ยสร้างปุ่นมันเองทัวร์อันนี้ตัดรู้ที่ชวนนินตุน่าเฮียนินเองเนี่ยอัปวันนั่นลำปางอ่ะที่โมอาร์สปัวคานินให้ปัวไฟเราลุตุดูเราที่ข้าอนุมตานี่เออเช่นเพย์ชงขัดเพย์จูให้เจ้าจะรับแต่ปวดทว่าครับครับบางที่โมขัดแต่งเขาอเมริกาเออข้ามีอินทรงบอลนักกงอาคานินอินดูทุสามินตุน่าเฮ็ดอินละกัลปุยไทยมเออข้ามีอินอาร์ทรงบอลอัปวันนั่นอาคานินโอ้เฮ้ยยี่อะพ่อยมัวก็เฮ้ยมาเนี่ยพ่อยอะพ่อตู้ลำเดี๋ยวพ่อยกันยืนชินเลยซะเดี๋ยวอะพ่อตู้เดี๋ยวพ่อยทิลดูตุยนายเด็กไม่เห็นเนี่ยจานอะพ่อมันพ่อยกันติสังเฮ้ยบ้านเราอันพ่อเนี่ยเรตันยังกันติสักแล้วจู่มีเล่ได้ยังกันติอาจารย์จู่อะไฟฉันระวังติกันระวังคำจู่ว่าจานอะพ่อเนี่ยละมาฮันยิ่งเฮ้ยนายอาร์พ่อฮาวินาปักขัดอันพ่อปัจจุบันปัวน้ำมันปัทุมเวลันปัวน้ำมันมาขันเกี่ยงจงปักขัดปัวตุรินกันตีอัปปัวน้ำปงขันอธิยังหินเราบ้างนะอุลลังติกันลาวันอันโรบกที่โรอุดรัมนิลวินเฮงอีเคลมาสโมกริมน้ำเดียวมออีคติอังคามิเจ้าดุดานันนี้วางินกันโรตีร์เด็กก็อาชีเซโซก็กระทุ่ยวางขันอัปมุลค่ะอันปอวิกอธิปปอบอันปอไฟบ้ากันเออเออแทงหิมทุกขัดตีข้าเชียดไม่อยากขัดจังคานินที่จ้องคุณภาพเอ็นเตอร์เพรสเฮียนินจะฟ้าอาร์ซาฟรอสเซนฟู้ดที่ช่างช่างข้าเลยตัวนั้นในเรื่องตัวนี้ตีข้ากันสวยเลยดูบุกะที่จ้วนินตัวนักแข่งฟรอสเซนฟู้ดจากแข่งนินเรดี้จุดตั้มตักอินในตานี่คิดยังอ่ะคิดเงี้ยที่จ้องไก่ตักนี่ตัวนี่อินอาเซียตาค่ะมันเนี่ยที่ปกติเสียมากันเอียอาตุยบอกันเนี่ยขัดที่ลายขันคือมีเรดี้จุยตาแข่งสวยตัวตั้มตักอินในการิงามีเจ้ามีปุ๋ยเต็นที่ร้านรีสอร์ทนั้นนี่มอปิกนิกนักโฮมปุ๋ยนั้นนี่มอขัดอย่างไรขันชวนนะตั้มตักอินในการิงาขัดอย่างที่เขามีสวยสักเลเทียมอ๋อแค่ตัวริงาแต่เพื่อนนั้นเฉลุตัวก็อาจารย์จูอีแค่ตัวริงติดตามพยานอุลซัมบอกเสียหนึ่งมาบอกเสียตั้มตักอินเป็นรุ่งรุ่งเทียดวนนะชวนรีสอร์ทตั้มตักจ้องกันทั้งว่ากันในสัมเทอ
ทียมลูกตกเราตะพกันเราอมเทะมองตาเด็กข้างกันกระชงเสมีดงานเล็กไอหมูอันหันข้าวข้างติดข้างอันมันนี้เสียงข้างอันชอบเทตานี่ถ้าขันนี้อันโปรฟิตค่ะอันละชั่วลูกตกโดนตาเรสเซอร์รันไหนติดตามข้ามจวนมีความหันในเวลาจวนเองหันเสียงเวลาพันช้าลุยกันตานี่ละชั่วลูกตกบ้าลุยอาจารย์ในเด็กดูทุสามินเหลียวเฉียนเจ้าก็ได้ทิ้งหินหักตักเตะเราไว้ค่ะค่ะรีบบอกสีรีบบอกสีเราค่ะค่ะค่ะลุยกันมากเกินอาทิตย์นี้ชั่วลูกตกตาว่าอาบวชทำบุญเสียปิกนิกมาอาชีมอแต่เช้าถ้าว่าจะหันไอ้ความดูเต็มปนอาเสียงไหวครับแล้วว่าเกสเตเราเห็ดตัวแล้วว่าวีเตเราเห็ดแล้วว่าหันสมบูรณ์ฟักข้างไอ้ตัวแล้วว่าอันมิกซ์ตัวมิกซ์อะอันหมดเตนะครับไม่อันหมดข้างข้างเราเนี่ยตาข้าทหารเอาอุลซัมกันช่วงเวลาตกสุดแรงอาจารย์บ้านเด็กหันลมนี่กว่าเตเวลาเด็กหันจังการเออกันมาลูกอะ KGP General Conference เจอมดูนะเหตุยังไงมีความงาตัวละเด็กปกานินอาจารย์กายเจ้าตัวละไงยี่ละตัวความดูเด็กปกานินอาจารย์กายเด็กคนเนี่ยจะมี ready to eat กันที่จุดตัวนะเฮียนินที่เอ็งจัดไงอินเนี่ยเลยไม่ไทยเหรอเฮียที่ส่งตอนนี้อันไหนตัวนะเฮียนอันนี้ตอนลัทธิเบลเลกันตุนซูอารีลที่มอready to eat อ่ะอารีลที่เสียงกันตุนส่วนอาร์เกฮีน้ำดำติดันเดี๋ยวเล็กติดกันตุนบอกตุนติดตัวเท้าสีนแต่ทุกทุกการตีเลยส่วนที่ส่งไปนี่ที่ส่งไปงานเรียนส่วนใหญ่ ready to eat แต่ก็มอส่วนนอกจากที่ฟินาไปเริ่มต้นตัวเต็มบอสกันที่เอาเต็มมอนอกจากนี้นะเตสอันสุดท้ายไม่ยากที่ฟินันดัตต์ป่ะนอกจากนี้ที่การพูดเรื่องเราเองเนี่ยสามสี่เบอร์สี่ละบินมาทางเองเงี้ยมันนี่เวลาคุยแล้วอาจารย์เราชาเลเซ่นะมออันนี้ตักจูนี่ยี่กันสวยเวกเสียงแล้วว่าเหตุไรมุนอาเฮานินยี่อัดชัดเสียเตะอัดตุยเสียเตะอุลสัมเสียเตะอินเชเวดูนี่ตัวนี้คุณภาพเอ็นเตอร์ไพรส์อาเฮานินเลยตัวร่วมเรื่องตัวนี้ที่ค่ะยี่กันเชดูกันสวยดูอ่ะที่ตัวนี้ฟรอเซนฟูดอาเฮานินมาส่งเซรันละตัวมาอเมริกาตุนดินมุนอาตัวนั้นอาร์ซาบิกาเอฟฟรอเซนฟูดตั้มตักอันคุยเรื่องตัวนี้ที่ค่ะกันสวยดูแล้วปั้นรุยระอูเอที่ค่ะกันเงียบดูบอกเจ้านี่ที่ชวนนินเอกันนินกรมนัดไล่จุกันดูตกดูนังอ่ะเฮมีอินทิลเซียมจุงจางอ่ะเฮียนินสวยดูตั้มตะกินละในกันริงอ่ะเอกลายคำนินหันสวยสักเละแต่เจ้าอินทิลเซียมนี่ประเทศซาละอีกันเชฟฟี่ไปเอ็กซ์เพรียนซ์เลยฉันบอกเนี่ยวัยละมาเต็มปุ่มฟิฟซ่าประเทศเวล่ะคุณสมจวงเด็กเอ็กซ์เพรียนซ์เราในตัวเนี่ยมิเจ้าระมัดระวังนั่นติดชาวบ้านมิเจ้ากาเนี่ยเห็นแล้วอินมิลเทียมมั้งเจ้าดูซ่องที่เราชิคผมเนี่ยดิมิเจ้าเจ้ากันเนี่ยแล้วว่าวัยเราติดปนันหันเนี่ยตุยจุนติวิ่งเจ้าละมั้งอามาเฮียนมาเฟิร์สคลาสอังเจ้าละเราเสียมาฟังเห็นยี่ทุลายาตัวนี้กันช่วงเวลาตุกันนี่กันตุเสียมิจนอาชิเซลละอาตุยปกติข้ากันสอยตัวนั่งนี่ปนยี่มิจนเฮียนในดอนเนี่ยกันวันล้นตักที่จานินอีกนู่นรอที่ประกาศกันสดเลยลูกเจ้ที่มีคุณภาพเอ็นเตอร์ไพรส์สาขานินขัดยังอินเซียมชัวเอไม่เที่ยวตัวขัดเลยเที่ยนเอาเมมก็ติดจ๊อกเอ็งอัลบอลบอลเที่ยวร้านอาหารอังเดียวขันขัดยังอังค่ะยี่เอตัวเลยตัวละอมโดนิมเฮ้ยเอ็งอัลบอลบอลเที่ยวจนกันติดเที่ยงเนี่ยโอ้ยกันเราเชื่อแล้วตัวนักตักจนกันสอบบ้างก็คิดจู่กันสอบชัวเวมอ่ะฮะไม่เที่ยงอ่ะมันบ้ากันเลยละว่าเอ็งเนี่ยชัวยันจู่เขามีเอ็งเนี่ยเด็กผู้เยาว์จีเอ็มโอ้เป็นไม่เที่ยวตัวรังจีก็จวนในเรื่องจุกันตุนอันนี้ตักจู่เนี่ยมากันส่วนเซลตัวรังไงล่ะยิ่งมีเจ้าหนุ่มชวนอมตักเคล็ดลับมันอะไรกันกลมไทยเจ้าว่ามีเจ้าเตตานะมีจังกายเรามีเซลตัวรินดูสักนะกันหลานตักไม่เจอเนี่ยเอเล่เฮ้ยอีตุนจูมาเฮียน quality enterprise เนี่ยจะฟ้าอาร์จังอาอันเสียมชัว ready จูอีตามีเฮาค่ะกันรุ่นไอโดนันเนี่ยอัตตมลุตุก้าอันมิงนี่เอกชิเซงเวลาวะจูบังจันินเออุลินได้เฮามินเราเปงอันมิงนี่อารอนสวยโดนะจันกันรุ่นไอโดนะมินเราเอ็นชัวเวกังอาอินเอเวจักจันิน quality enterprise อะเลยเทียนอาอมตัวนี้ที่ค่ะกันสวยเลยดุนี่เฮ้ยเฮ็ดจังเฮามิกันจนสักละ quality enterprise นะไอเทมกันในช่างตุนักกันเทสตัวที่สูเหตุจังเฮียนินเฮ้ย
chicken drumstick ani arbob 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 kan arbob kan hemi hi chicken curry interview lai po kan sei war em em frozen ala omngai lau kan ti e butter chicken curry ania he tani hi spicy masala je po ti theyang chu atha spicy chicken curry ania tui top heng hi minute nga e tui 150 ml ne na tia minute nga vel chuana ei mai thei kha ni chuanin hei hi sik kebabs chicken sik kebabs ania helai mi hi khoi lo me ang hei hi meatballs no pang hi so sei thania po kha ma lo ve ka engma spicy om lo wa no pangina an ei thei ani hei hi salad kan siam ania chuanin helai mi hi tika hey mi chicken tikka na hey po hi ready to eat na om ni chuan heta paratha oma ta curry tenen kan ei don i sayang khan in ei ve du chuan quality enterprise sa heng zok zong hi lei thai na om vek to a in lo lei ve vek don ya tui don lu tuk aw du don ya in ma sak ber tu chu chicken tikka oh chicken tikka ก็ให้เอาให้ไปฟังจ้ะอืมแค่นี้พูดดีนะก็มาเสียไม่ฟังอืมอืมโอเคแล้วมีจัดเนี่ยกันเนาะกันเนาะสินะกันเนาะอืมเนี่ยครบไหมเดี๋ยวแต่ทําเวลาอ่ะดูสไปซี่เดี๋ยวตอนให้เฮ็ดให้สไปซี่ก่อนเด้ออ๋อเฮ็ดบ่าวเอาไปตกอืมอ่าอ่ะดูก็ปากกัดขึ้นมาโดดาดูอ่ะ ไอ้ตัวเราไม่ได้มาจังขาตะขัดจะไม่มาเนี่ยเซนส์ของให้ตัวนี้ตัวโดนอ่ะเอ๊ะชมตัวมาพวกคันนี่ตักเก็บบับสิปวดแล้วก็มาพวกคันนี้ดาบมีแล้วเป็นล็อกเลยพวกคันนี้ครับเย็นกันเองเลยกูยานินตุยเบล ทำนี่ก็ได้สุดท้ายนี่เนี่ยเดี๋ยวฟังติดนะตาเนี่ยเริ่มเดินอีกครับเปิดแล้วเนี่ยเฮ้ยบอลเลยโซเซสขนมปังเราดูตัวกันมั้งอืมอ่ะตื่นตื่นโซเซสที่เราตื่นกันทีหลังช่วงเรื่องภาษาไทยจังมั้งอืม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 
Mas spicy ba tan ito eh? Ay, gulong eh. Kaya hindi ati ko, magkamasiyan ko niyan. Sabihan ka. Oo. Sose, gumagawa siya siya ka. Tengbek ko. Tengbek ka. Siyang siyang ka. Ay, kuchak ang nga. Ay, yung masya ka. Ay, sose ko. Ay, yung telo, may telo ka. Uwak na daw sa kina. Pita, pwedzit. ไม่ต้องเลยค่ะดูแล้วลงเตียงค่ะอุ้งเตียงค่ะตีเตียงคนละไงตีเตียงเท่าเดิมวันอาตุยตีนางงอยไอจ๋าจ้ะอืมอ๋อครบเลยโดนแล้วอ๋อไอบุ๊กซี่โดนยังไงครับบุ๊กเลยเอ็มไอก็เป็นแมงสักค่ะที่เราเนี่ยมาทานเจอครับคุณแม่ฮะอาบุ๊กปั๊มยัง ต้องปุ๊บเตะละเฮ้ยกันกันอังสกีฮินเดอร์เฮ้ยเดียวว่าสินไล่สุขทางงวดต่างหูนี่เราเนี่ยหัวโบราณอย่างเงี้ยก็ฟักเผยดานตัวช่วยเฮ้ยสไปซี่เฮ้ยสุดสุดตัวเยี่ยมเลยอ่ะจะเสียชีวิตก็เจ็บตุก
ช่ใช่ชิมเอาปังติฟิลตัวที่ทราบได้ยินถักลายยินกันติดตามว่าไปบ้านไผ่กูมาดินอ๋อสำหรับอะไรนึกเบอร์สักครั้งผักกันเลยจังหวะเรื่องนี้กูมาดินจริงจังกูจะบอกเสียจะสกอตติการให้กันเองเนาะนี่กูดึงปุ๊บกูเต้นที่อันนี้เราแบบมาดินตัวโมแม่ละกาผมเดียวตัวโมจับผมไม่ตกเสียงดินบกเสียงโมช่วยลงมาลงยังมาก็จะให้พี่อภิสิทธิ์จะทำการบวชเองว่าทั้งลำเอ๋ยมีอาหารเดี๋ยวเต้ไม่กินอัดกินหมดเสียงดิมอับดิมอับดิมดังหัวอันที่มีปากมีเบี้ยกันยิ่งเวลาที่เราตั้งบัวตั้งเบี้ยกันยิ่งเราเชื่อว่าเราโฮเทลในห้องตั้งชัดกันยิ่งเลยส่วนละมั่งเพราะฉะนั้นเด็กทัดที่ตั้งรุ่นตุกตาข้าอัปเดตจบเสียงเดือนนั้นโปรฟิตชาวเดนมาร์กครับเออซัมซีอินอันเกสต์เห็นแน่แล้วครับมีปัญหาดีครับตุ้ยนุ่มเสียอายุช่วงที่จะทำดูนุ่มเสียแล้วหมดร่างกายบางคนชุดง่ายเหล่านี้จะคันโอ้ไม่ง่ายเลยอันนี้ง่ายมีกันมันหัวแล้วมองแล้วก็การจีนอังกฤษอาจจะพอช้าอาจจะคือการเรียนรู้ตัวเองดูมาจ่อยอ่ะส่วนแต่ละดูสักจงเด็กอารมณ์ลำลองต้องการเสียงตรงสักประหัตเติมโม่อันเลยสักเลยเต็มละเอเจ้าเราตอนนี้หินวันวันเราเอ็นอันเดียวทุกอาทิตย์ก่อนกันรู้เอ้ยบัตเตอร์ฮินเนสไปซีฮิตวินติโซ่ขอให้เราเจ็บนะวะบัตเตอร์ฮิตวินกระจาคือเรื่องอัดตุยดานในนั้นเราอัดตุยดานในนั้นเลยแต่หนูลาเห็นตุยตุ่งเชลตุ่งคิดจะบัตรให้ตุยก็ที่จะไม่พอเสียซะเนี่ยคือทำเราอัดกาเทสายหันอัดโซฟกับที่ตัวนี้เชื่อสไปซ์ตุยที่จะกันนั่นมาตุยเดี๋ยวไปช่วยอาริมาดิษมีมาเล่มเรียงเลยเองนะครับสวัสดีครับจำได้หมดจำพวกเลยกันเองจะให้กันแล้วพวกโดนเจ้ามาติดตัวเลยใช้ใจกันได้หรือไม่กันเนี่ยเป็นเรื่องเอลซ่าจุกฮากามินิทนี่ทุมาไอเรียกง่ายแถงคัตรอดนั่นเองอัดด้วยรูปตุบับสิอันอีกคนนี้ต้องกันเชื่อเดว่าเราโมอาร์ติโลมันยังไงสิบกะเสียสิบเก็บบับสิบเก็บบับแต่เสด็จเจ้าข้อมือไอ้หนุ่มนี่บอกสิมาปังเลยดูดิพวกกันชอบใช่เราก็เดี๋ยวจะไปดูก็ไม่ได้ฉันเก็บบับสปาไงคือเดี๋ยวข้ามันเนี่ยเดี๋ยวข้าคันครับฉันเว้นไอ้จังสาเป็นเรานี่มั้งที่มาเข้มสาส่วนนี้เด็กตัวเนี่ยเป็นคนที่ทำเนี่ยเออเพื่อนทำเป็นเด็กตัวเราอันนี้อันนี้อันละกิมเราที่ไอ้ทำเป็นเด็กตัวเท่ามั้งเพื่อนจะสาส่วนมั้งกว่าไอเทมสประคัดดึงตัวให้ขับเคยเจอเนี่ยจุดตาจานะให้มีไอเองเราไปให้เมริเนตง่ายเจอตาจันขัดเมริเนตง่ายเจอตาจันจุดน่ะอาฉันฉันครับจึงเหตุจุ่มกันเราเมริเนตตาอัตุกะอีขยะกันนะจึงมีนวดาเดียนมาเป็นกิ่งกิ่งเลยง่ายตาจึงมีเจ้าลำจงตบตัวจันตัวน่ะเลยจะอีอัลฮาร์จู่ๆหลังจากไอโซละฮันมากันแล้วพอถึงไอเทมประคัดยุ่งไปว่าไปเฟ่ทำเนี่ยดูจังการขัดไอเทมปฐุมเตะกันโซ่ถ่ายตามมั้ง
ให้ดูเลมทุกจุดแค่กันที่ไรก็ล้มนะแอบไม่ปกติแค่ไรคือเห็นลินได้ไหนเชียร์ลินกลุ่มชมจวงได้ไหนต่อเลยอันนี้ทุกเช่นอะไรที่นุ่มอ่ะเนื้อโก้อะไรอันตาวิโรบาให้อันตาเราทุกจุดมาให้หล่นชาวะขึ้นปุ๋ยดอกมาหล่นเตี้ยขึ้นปุ๋ยตักกางเอ้เขาเลยไอ้ที่หล่นไหนได้หล่นอาจารย์ให้กลุ่มชาวกันเนี่ยอันนู้นฟังเบอร์อีกครั้งบุกออกจากยาร์จากนั่งพังเดินยาร์ดิแอนเวนเจอร์ออฟดิ้งดิ้งจากตัวขันนั่นทางคนไล่จนอัศม์อินทิณมันบอกว่าเวรไงไล่กันตัวอ๋อเป็นปกติมั้งสมันสวดเสียมั้งเจ้ารู้ผมจะมาเอออันนี้จ้าละอันมันนี่จ้าละคือตักกันเอทยะถ้าบอกผมครบไหมผมต้องเอารู้มันนี่ปวดแล้วเราก็ต้องบวชเสียเลยแม่จะช่วยทายตัวหนึ่งช่วยเต้เลี้ยนี่เอ้าช่วยสิเฮ้ยมาเป็นไงแกไม่เคยได้เรื่องนี้กับแกเลยอืมช่วยช่วยเซ็งคอมเมนต์แต่ช่วยเซ็งมาตุยกับทีบางินหันเนี่ยกันยิ่งหงาละกันยังหงาเลยกันเล่าก็ขาดเลยเนี่ยมาดูเลยกันไปยิงกันยิงตกกันแล้วมาขัดกันให้ไม่โชว์เสียใช่ไหมกันเขาก็มาอันนี้เขาก็รุนหัวไอ้ขันอืมสุดเสียสมัยเลยนี่นี่อังเราให้ยาตุยบีกับมันที่ห้าแทนจะดังเขาจะอัดตุยดันค่ะอัดเสียงดีอืมอันไหนขอต่อไปนี่จะกันอัดตุยบางเห็นมั้งตัวนายจวนนี่เกมันนี่ไอเดียมบีเลี้ยวเลี้ยวจำชีวิตเจ้าเนี่ยนี่กินอะเฮมีอากาศที่ฮิตโซที่นี่นะฮันเอจนเตียงฮันอันนี้อมกันถูกโดนแบบว่าอะไรมาสาเลสาเรื่องว่าเอฮิตซึ่งมันจะว่าจะจันจะอุลุตุกเราได้อันนี้อมแล้วมาการชุนตาแต่ที่เรื่องนี้เสียเกาหลีเนี่ยไรส์ที่นี่นะจ้าฮันเอจนอัตุยโดนที่เตียงนี่นะฮันอมกันถูกโดนแบบว่า